เดือด เกิดอิหยังขึ้น มีคนคอมเมนต์บอกว่าอาอายเป็นหมาจรจัด งานนี้อาอายงัดเดือด เปิดหน้าซน สวัสดี สบายดี FC แฟนคลับทั้งลาวและไทย โดยเฉพาะ FC ของน้องอาอาย สกุณาพร ลูกสาวของบอสนก พงศกร ผู้ที่เป็นตาฮักและผู้ที่มีกระแสโด่งดังอยู่ในสื่อสังคมโซเชียลแวดวงการหมอลำ พบพ้อกันคลิปนี้ ท่านผู้ชม มีเรื่องราวที่บ่ค่อยอยากทำคลิปทำข่าวพอปานใด เรื่องราวแบบนี้ดนๆ มันจะเกิดขึ้นเทื่อหนึ่ง โดยเฉพาะแวดวงการหมอลำก็จะถูกตรีตราหน้า หาประเด็นดราม่ามาลงตลอดเวลา ในช่วงขณะนี้อาอายก็ได้อยู่คนเดียวก็ว่าแม่น เพราะว่าผู้ปกครองคือย่าลำได้กลับไป คือว่าได้กลับไปขึ้นเฮือนใหม่บ่ กับน้าสาวอาอายหรือจั่งใดแหละ ท่านผู้ชมเอ้ย ก็บ่แน่ใจเนาะ แล้วก็แม่น ช่วงนี้ก็ FC แฟนคลับก็เข้าไปคอมเมนต์ให้กำลังใจ หลายคนก็อึ้งกระทึง เด็กน้อยอายุส่ำนี้สามารถใช้ชีวิตเดิน เขาเอิ้นว่าหยังเกาะ เดินทัวร์ ออกทัวร์กับวงการหมอลำได้ โดยที่บ่งอแง แล้วก็บ่แสดงอาการให้ FC แฟนคลับเห็นว่าตนเองก็คิดหนักคือกัน มื้อที่บ่มีย่าลำอยู่ว่าซั้นเด้ หลายคนก็เข้าอกเข้าใจ แต่ว่ามันมีคอมเมนต์หนึ่งที่เข้ามาคอมเมนต์ ซึ่งอาอายทนบ่ได้ อดบ่ได้ ในวัย 13 ปี คอมเมนต์นี้ว่าแนวใด หลายคนเป็น FC แฟนคลับเสียงวิหก อ่านคอมเมนต์นี้แล้วค่อยว่าเดือดแน่นอน บ่ฮู้ว่าเพิ่นเจตนาจั่งใด คนที่ใส่ชื่อแอปฟ้าว่ามุกดาวัน วงพา เนาะ น่าจะเป็นวงพา เมื่อ 29 นาทีผ่านมาว่าซั้นเด้ ใช้ชีวิตเลยคำว่าอยู่ง่ายกินง่าย นอนง่าย นอนตรงไหนก็ได้ว่าซั้นเด้ จนกลายเป็นเด็กจรจัดไปแล้ว ความหมายของเพิ่นก็อยู่ง่ายกินง่ายโพดว่าซั้นเด้ บ่มีผู้ใดดูแล บ่มีผู้ใดมาสนใจ ความหมายเพิ่นอยากส่งสารไปหาพ่อนก บอสนุ ผู้หลักผู้ใหญ่อยู่ในวงก็คันย่าลำบ่อยู่ก็บ่มีผู้ใดดูแล บ่มีผู้ใดเบิ่ง นอนสระนอนทราย นอนตามพื้นดิน กินกลางทรายไป จนสิกลายเป็นคนจรจัดไปแล้ว คำว่าจรจัดนี่แหละ มันน่าจะเป็นคำที่คนอื่นอ่านแล้วจะเข้าใจว่าดูหมิ่นดูถูก สาปแช่งอาอาย ดูถูกเปรียบเทียบให้อาอายซ้ำว่าเป็นหมาจรจัด คนจรจัด เรื่องนี้ยังบ่เห็นพ่อนกบอสนุออกมาเคลื่อนไหวเทื่อ แต่ถึงอย่างใดก็ตาม เมื่อ 1 ชั่วโมงที่ผ่านมานี่ อาอายได้แคปเอาตัวนี้แล้วก็มาโพสต์ใส่สตอรี่ส่วนตัว ว่าแบบนี้ หนูบ่แม่นเด็กจรจัด แต่พ่อจ๋าสอนให้หนูอยู่ง่ายกินง่าย บ่ติดหรูอยู่แพง สอนให้ฮู้จักคำว่าลำบาก บ่เลิงกับชื่อเสียงตัวเอง บ่ลืมบ้านนาที่เคยอยู่ บ่ลืมอาหารที่เคยกิน เนี่ย หนูแค่ทำตามที่พ่อสอนหนูแบบนี้ อยู่แบบนี้ หนูมีความสุข หนูมักแบบนี้ นี่คือความสุขของหนู อยู่กับพ่อๆ แม่ๆ พี่ๆ ย่าๆ ในวง หนูมานอน มาเล่น กะยากนำหนู ว่าซั้นเด้ เจ้าสิว่าจั่งใดกะซ่างเถาะ หนูสิอยู่แบบเก่าของหนูนี่ละ กว่าจะมาเป็นดาว หนูก็ก้าวมาจากดิน โอ้โหย คำนี้แหละ ซึ่งเฮ็ดให้ข้อยภาคภูมิใจในวัย 13 ปีของอาอาย กว่าจะมาเป็นดาว หนูก็ก้าวมาจากดิน ซึ่งคำเว้าตัวนี้มันหมายถึงผู้ที่มีมันสมองที่เป็นเลิศ อายุ 12 13 ปี เอาชนะคนคนนี้ในวัยน่าจะ 40-50 ปีนะ เบิ่งรูปร่างลักษณะรูปหน้าปกก็ได้ อย่างน้อยๆ ก็ประมาณ 40-50 ปีขึ้นหน้า แต่สัมผัสว่ามาเสียเหลี่ยมให้กับเด็กน้อยอายุ 13 ปีก็คืออาอาย ตอบแบบนิ่มๆ อย่าสุเอาหนูไปเปรียบใส่คนจรจอกจรจัด หนูเป็นคนมีพ่อมีแม่ หนูเป็นวงที่สังกัด นี่ อาอายนี่สุดยอดหลาย ข้อยเชื่อว่าคนนี้มันบ่สำนึกดอก คันว่ามันมีสมองมันก็คงจะบ่โพสต์แบบนี้ตั้งแต่แรก มันก็จะหาเหลี่ยมกัด หาเหลี่ยมแซะอาอายอยู่วันยังค่ำ ท่านผู้ชม หลังจากอาอายแคปตัวนี้แล้วออกมาโพสต์ พวกเจ้าฮู้บ่เกิดหยังขึ้น FC แฟนคลับแชร์กันระเนระนาดเข้าไปที่บ้านฮักบอสน้อยอาอายกันเต็มเลย พากันกระโดดเข้ามาปกป้องอาอายกันระเนระนาด หลายคนถล่มคอมเมนต์ และคนแรกที่มาถล่มคอมเมนต์เนาะ มาแสดงความคิดความเห็นใต้โพสต์ก็คือพ่อจ๋าว่า ลบลูกว่าซั่นเด้ ให้คุณค่าคนฮักเฮา คนฮักเฮาก็พอ เขาบ่ปกติป่วยอีหล่า ลูกพ่อทำดีที่สุดแล้วว่าซั่นเด้ แม่ตุ๊ตู่ก็เข้ามาคอมเมนต์ทันที ให้อภัยคนที่จิตบอด ใจบอดนะลูก ได้กุศล มันจะทำให้หนูเจริญยิ่งๆ ขึ้น ว่าซั่น ห้วย พ่อภูศรีวิไลก็กระโดดเข้ามาทันที กำลังใจนะลูกสาว ว่าซั่นเด้ แม่แตงมานี่ ใครจะว่าช่างเขาเถอะ ลูกเราเกิดมาจากหญ้า อยู่ง่ายกินง่าย สบายๆ มีความสุข เชื่อฟังคำสอนที่ดีของผู้ใหญ่ เป็นเด็กดีน่ารักของทุกคน ย่าก็พอใจแล้ว ว่าซั่นเด้ อย่าเก็บเสียงหมาเห่าข้างทางมาใส่ใจเลย เอื้อยปล่อยผ่านจ้า ว่าซั่น ป๊าดโธ่ FC แฟนคลับ อยู่แบบไหน ว่าซั่น แล้วเฮามีความสุข ไม่ทำให้คนอื่นเดือดร้อน ทำไปเถอะลูก ว่าซั่น ป๊าดโธ่ คนเป็นร้อยเป็นพันแสดงความคิดความเห็น โดยเฉพาะคือพ่อจ๋าและผู้หลักผู้ใหญ่ภายในวง มาบอกอาอาย บ่เป็นหยังลูก ให้ลบก็ดี ว่าซั่นเด้ เฮาบ่ต้องไปสนใจ บ่ต้องไปให้ค่า บ่ต้องไปตอบโต้คนพวกนี้ คันตอบเขายิ่งแข็งกล้า ว่าซั่นเด้ ป๊าด คือใจบุญใจสปอร์ตแท้ ใจให้อภัยคนแท้ สมพอเสียงวิหคเจริญเจริญ ภายใต้การนำพาของบอสนก พงศกร เรื่องราวเหล่านี้มันจะเป็นแนวใดต่อ ให้ทุกคนติดตามอย่างใกล้ชิด ว่าจะมีการเคลื่อนไหวของบอสนุหรือบอสนก ไลฟ์สดมื้อแลงนี้บ่ ให้กดไลค์กดแชร์กดติดตาม ที่สำคัญอย่ากดข้ามโฆษณาช่องนี้เอาไว้ ไผมีคำคิดคำเห็น คำตำหนิติชม หรืออยากส่งข่าวไปให้กำลังใจอาอายก็แสดงมาได้ทางใต้คอมเมนต์ สำหรับคลิปนี้เจบ่าวลาวขอลาท่านผู้ชมไปก่อน สบายดี